హే గైస్, ఈ వీడియో మటుకు అస్సలు ఎండ్ వరకు అయితే స్కిప్ చేయొద్దు. చాలా చాలా బాగుంటుంది. ఇదేదో కాదు, ఇంకా జల్లికట్టు అంటారు కదా, మనకు తమిళనాడులో ఎక్కడ చూసినా కానీ చాలా చాలా ఫేమస్ ఇది. ఆంధ్రాలో అయితే చాలా కష్టం, అంటే చాలా రేర్గా జరుగుతుంటాయి. అసలు నాకు తెలిసి అయితే ఎక్కడా జరగదు ఆంధ్రాలో. ఇదైతే చిత్తూరు నుంచి దాదాపు ఒక 35 కిలోమీటర్స్ దూరంలో ఉంటుంది. పెరుమార్పల్లి అని అక్కడ అది జరుగుతుంది. అంటే మా ఫ్రెండ్ వాళ్ళ ఊరు అనమాట ఆ ఊరు. ఇంకా మా ఫ్రెండ్ అయితే ఇంకా ఇలా మా ఊర్లో జల్లికట్టు అనగానే అందరం రెడీ అయిపోయాము. అందరం రెడీ అయ్యి మార్నింగ్ బయలుదేరి జల్లికట్టు అయితే స్టార్ట్ నుంచో చూడాలనుకుంటూ ఉన్నాము. అంటే తమిళనాడులో జరుగుతుంది కానీ ఇలా మనం ప్రత్యక్షంగా చూడాలని నేనైతే అనుకోలేదు చూస్తానని. అసలు చూడండి ఇక్కడ ఇది ఎట్లా నెట్టుకుంటూ వెళ్ళిపోయిందో. ఇదైతే చాలా డేంజర్ అని చెప్పేలా మేమైతే ఇంటి పైన నుంచోనే చూస్తున్నాం. అంటే ఫస్ట్ టైం కదా, వాటి నుంచి తప్పించుకోవడం కూడా మాకే చేత కాదు. ఇంక ఇది ఏది తగిలినా ముందు మళ్ళీ మా పేరెంట్స్కి చెప్పాలి కాబట్టి అసలు ఏంటి విషయం, మేము ఎందుకు వెళ్ళామంటారు. అందుకని చెప్పి మేమైతే ఇల్లెక్కి కూర్చున్నాము. ఇల్లెక్కి మొత్తం లైవ్లో నేనైతే వీడియో తీసుకుంటాను. ఫ్రెండ్స్ అయితే ఎంజాయ్ చేస్తున్నారు. నేను చూస్తాను ఒక 10 మందిని ఒక ఎద్దు అయితే ఘోరంగా తొక్కేసింది. అంటే అది భయంతో వాళ్ళు డప్పులు మోగేస్తారు. ఆ సౌండ్ మీకు ఒక క్లిప్లో పెడతాను చూడండి. ఆ సౌండ్కి అవి భయపడి వెళ్తూ ఉంటాయి. అది వాటిపైన కట్టుంటారు నెమలికలు, ఏమేంటో ప్రైజులన్నీ కట్టారంట. అవి పీక్కున్న వాళ్ళు గ్రేట్ అన్నారు. మరి ఈ జల్లికట్టులో అసలు ప్రైజెస్ ఎలా ఇస్తారంటే, ఒక్కొక్క బ్యాచ్ అంటే ఒక టీం 5 మెంబర్స్ 10 మెంబర్స్ ఒక టీం అవుతారు. ఆ టీం అందరు కలిసి ఒక ఎద్దును అంటే పట్టుకోవాలంట గట్టిగా. ఎద్దును పట్టుకొని ఆ ఎద్దు కొమ్ములకి ప్రైజెస్ అంటే ఒక చెక్క లాంటి వస్తువులు కట్టారు, నెమలికలు అవన్నీ. వాటిని పీక్కొని వాళ్ళు గోడ బీగితే వాళ్ళు గెలిచినట్లు అంట. వాళ్ళు గ్రేట్ అని ఫీల్ అవుతారు. సో అలా జరుగుతుంది. ఇక్కడ కట్టారు చూడండి, వాళ్ళు అట్లా పీగుతున్నారు బ్యాచ్లుగా. అలా పీకాలి. పెరుమాళపల్లి అయితే దాదాపు ఎవ్రీ ఇయర్ జరుగుతుందంట. ఇది ఒక పండగ, ఒక ఫెస్టివల్. ఈ ఎద్దుల పండగకి అయితే పశువుల పండగ అంటారు వీళ్ళు. ఈ చూడండి ఇట్లా నెట్టుకొని వెళ్ళిపోతూనే ఉంటుంది. ఇంకా వాళ్ళు ఈ ప్రతి ఇంట్లో ఎంతమందికి ఎన్ని ఎద్దులు ఉంటే అన్ని ఎద్దులు ఇట్లా పోటీలకు దించుతారంట. వాళ్ళకి చిన్నప్పటి నుంచి వాటికి ఇలా రన్నింగ్ మొత్తం వారు ప్రాక్టీస్ చేస్తారంట. ఎద్దులకి చిక్కకుండా పరిగెత్తడం. అలా పరిగెత్తేటప్పుడు చాలామంది గాయాలు అవుతున్నాయి వాటిని పట్టుకోవడానికి వెళ్ళిన వాళ్ళకి. కొన్నిసార్లు మనం చూస్తుంటాం కదా, న్యూస్లో కూడా చచ్చిపోతారని చెప్పి. అదృష్టం అయితే ఇక్కడ మేము వెళ్ళిన టైంలో అయితే ఎవరికి ఏం కాలేదు. జస్ట్ తొక్కినాయి కానీ వాళ్ళు బాగానే ఉన్నారు. ఇక్కడ గ్రేట్ ఏందని చెప్పి వాళ్ళు ధైర్యంగా వెళ్ళి దాన్ని ఎదుర్కొంటున్నాను చూడండి, గట్టిగా పట్టుకోవడానికి ప్రయత్నిస్తున్నారు భయం లేకుండా. అది వచ్చేదాన్ని, అది చాలా చాలా గ్రేట్. మన వల్ల అయితే అసలు కాదు. ఇక్కడ చూడండి జనం చూసారు అసలు ఎట్లా ఉన్నారు. దాదాపు ఇది ఒక 1 కిలోమీటర్ వరకు ఉంది లెంత్ మొత్తం, ఈ స్ట్రీట్ అంతా. అంతవరకు వీళ్ళందరూ జనం ఉంటానే ఉన్నారు. మేమైతే మనకి అంటే ఫస్ట్ టైం మేము వెళ్ళడం, సో అందుకని ఇంటిపై నుంచి మొత్తం ప్రాక్టీస్ చేస్తున్నాం. ఇక్కడ చూడండి ఇట్లా ఓ బ్యాచ్ పట్టుకొని వస్తున్నారు. దాన్ని మళ్ళీ పంపిస్తారంట, ఎందుకంటే అది ఎవరు టచ్ చేయలేకపోయారంట. అందుకని చెప్పి దాన్ని మళ్ళీ పంపించాలని చెప్పి బ్యాక్ తీసుకెళ్తున్నారు గట్టిగా పట్టుకొని. డప్పులు మోగించినప్పుడు అయితే వాళ్ళకి బాగా భయం వేస్తుంది. ఆ ఎద్దులకు కూడా డప్పులు కానీ మోగించకపోతే అవి నార్మల్గానే ఉంటున్నాయి. పండగలాగా ఇంకా అందరూ అయితే ప్రతి ఇంట్లో వాళ్ళు వచ్చి ఇక్కడ అంటే వాళ్ళు ఈ ఫెస్టివల్లా జరుపుకుంటారు తమిళనాడులో. దాదాపు ఇది వీళ్ళైతే ఈ ఊరు మటుకు ఆంధ్రాలోనే ఉంటుంది, కానీ ఆంధ్ర బార్డర్ తమిళనాడు. సో ఈ బార్డర్లో వీళ్ళకి ఈ ఊర్లో కూడా ఈ ఆచారం ఉండిపోయింది. ఇంకా మామూలుగా అయితే ఆంధ్రాలో తక్కువ జరుగుతుంది కదా ఈ జల్లికట్లు. తమిళనాడుకి ఇది ఒక మంచి ఎక్స్పీరియన్స్ అయిపోయింది, అంటే చూడటం ఎట్లాగా. ఇవన్నీ మనం ఒంగోలు అంటే మా ఒంగోలు అయితే చాలా పెద్ద ఎద్దులు ఉంటాయి. ఇంత పెద్ద కొమ్ములు ఉండవు ఒంగోలు జాతి ఎద్దులకి. వీటికి మటుకు కొమ్ములు ఒకటి ఏది తగిలినా కానీ ఇంకా ఒక కత్తిలా దూసుకెళ్ళిపోయింది మన బాడీలోకి, అట్లా ఉన్నాయి. ఒంగోలు జాతి ఎద్దులు బాడీ ఉంటుంది కానీ ఇట్లా కొమ్ములు ఉండవు. వీటి కొమ్ములు మెయిన్ అంట. చూడండి ఒక్కొక్క దానికి పెద్ద పెద్ద కొమ్ములు ఉన్నాయి. మేమైతే ఎద్దుల దగ్గరికి కూడా వెళ్ళలేదులేండి, చూస్తున్నాం దూరం నుంచే. ఈ జల్లికట్లు కూడా చాలా టైప్స్ ఉంటాయంట. అంటే ఒక్కొక్క దాన్ని వదిలేసి ఖచ్చితంగా దాన్ని పట్టుకునే వరకు అలా ఎద్దును వదులుతారంట. కానీ ఇక్కడ అలా కాదు, ఈవే వచ్చేసరికి డైరెక్ట్ ఎద్దుల్ని వదులుతారు. వాటిని వెళ్తూ ఉంటే వాటిని పట్టుకోవాలి. డిఫరెంట్ టైప్స్లో